두부야 엄마 얼굴 보여줘 이제 목욕했는데 삐졌어? 시원하지? 보자 아 이거 하기 싫어? 조금만 빗을게 털이 길지 않아 수고했어 빗고 나서 해 지면 시원할 때 산책 가자 오늘 산책 못 갔다 왔지 엄마 봐봐 눈 털이 엉망이네 엄마가 좀 잘라줄게 엄마 봐봐 삐졌어? 삐짐? 아가씨 배고파 люс 삐짐 삐짐 정확히